Khokjakmani, sekjakmani khobwi kubuni samung sitra kasu thani o kotor bwthai kaham mankha Salka thanani police. Kok sijama manwi naitugmung ongkhorwi police khokjakmani manwino khobwi khoroksano romwi mankha. Romjaknani mung Biswajit Debnath. Biswajit Debnath sakno kerong kwrwng hwnwi sinimung rwui kwbangma khokjakmani, sekjakmani patimung bai kwrwngjak. Lai thangnai 18 December salmari o Chittaranjan amchaini Sanjoy Saha mungwi khoroksani kisachwk rangchakni manwi khwnwi khokjakmani. A salono Biswajit kerongni chubachu rwna hwnwi bini nogo thangkha. Yagulo Sanjoy Saha patimungno saimanwi Salka thanao swimung bwlai rwui mamla khlaikha. Police khokjakmani kok silchamung yago nawi naitugmungo ongkhorwi srang salo Biswajitno romkha. Bini yakni rangkhok 6 lakhni rangchakni manwi khwnwi mankha. Sangrong salni phungo Salka thanani police kubuni tangpharokno twiwi omohaino koktwma rwkha SDPO Ajoy Kumar Das. ওনার কমপ্লেন ছিল যে ওনার বাড়ি থেকে কিছু স্বর্ণ মানে চুরি হয়েছে। তো আমরা সাসপিশনে একজনের উপরে সার্ভেলেন্স রেখেছিলাম। তো কালকে আমরা বিশ্বজিৎ দেবনাথ, উনি উকিল বলে পরিচয় দেয়, কোর্টের চত্বরে থাকে। তো ওনাকে আটক করা হয়। ওনার পজেশন থেকে চুরির এই স্বর্ণগুলো অ্যারাউন্ড 6 ল্যাক্স ভ্যালু এটা পাওয়া গেছে। উনি উড়িষ্যা পালিয়ে যান, কিন্তু আমরা সার্ভেলেন্সে থাকি। যখন উনি উড়িষ্যার দিকে এই আগরতলা প্রবেশ করে, আমরা কালকে ওনাকে আটক করতে সক্ষম হই। এটা স্পেসিফিক কেসে আজকে আমরা রিকভারি মাল সহ ওনাকে কোর্টে ফরওয়ার্ড করব। ওনাকে কোর্টে ফরওয়ার্ড করার পরে রিমান্ড চেয়ে আমরা জানতে চাইব যে এরকম কত চুরিতে উনি যুক্ত আছেন, আর কি কি অন্য ক্রাইমসের সাথে যুক্ত আছে, ওনার সঙ্গে আর কি অ্যাকামপ্লিস আছে। উনি কি আসলে কি উকিল? হ্যাঁ, না, আসল উকিল না, কিন্তু উনি উকিল পরিচয়তে হাইকোর্ট, আমাদের ডিস্ট্রিক্ট কোর্ট আর লোয়ার কোর্টের মধ্যে ওনাকে দেখা যায়। উনি এখন উকিল সেজে চুরি করছে। এখন উকিল সেজে চুরি করছে কিনা এটা বলা যাবে না, কিন্তু উনি অন্য ক্রাইমসে যুক্ত থাকতে পারে, এটা আমাদের সন্দেহ। কিভাবে এটা চুরি করেছে? ওনার বাড়িতে গেছিল কোনো, যেহেতু উকিল হিসাবে অনেক বাড়িতে যাওয়া আসা করে, এই সুবাদেই উনি চুরি করতে সক্ষম হয়েছে। অ্যাকচুয়ালি সঞ্জয় সাহাও এটা বুঝতে পারে, উকিল মানুষ তো করবে না, বাট আমাদের সন্দেহ ছিল, তো আমরা ট্র্যাকে রেখেছিলাম। উনি ওই দিন তো যখন চুরির সময় তো উনি ফরেস্ট চলে যান, বাট আমরা যে উনি আগরতলা ফিরে আসেন, আমরা ওনাকে আটক করি, আটক করে ওনার থেকে এটা রিকভার করতে সক্ষম। কতদিনের মধ্যে রিকভারি হয়েছে? এটা ঘটনাটা হয়েছিল 18 ডিসেম্বরে, তো অ্যারাউন্ড 25 ডেজ। ওনার নাম, বাড়ি? নাম তো বিশ্বজিৎ দেবনাথ, বাড়ি কৃষ্ণনগর বটতলিতে।